យចិលប្លែកគុណគ្រូលាក់ពតសេម៉ាលាក់ពតសេម៉ាបាទជូកាដាក់ក្នុងប្លែកពតសេម៉ាទៅរំលឹកគុណគ្រូក៏មានដែរស្រ័យលើគ្រូបាទស្រ័យលើគ្រូសំខាន់លើគ្រូហ្នឹងហើយគ្រូដែរបាទគ្រូយើងកាន់ប្រលាក់ពតសេម៉ាគឺប្រលាក់ហើយបាទប្រលាមពតសេម៉ាគឺប្ររាមពតសេម៉ាហើយបាទបាទអញ្ចឹងតើគ្រូដល់គាត់រំលឹកមកវិញដែរបាទខាន់ណាកន្លែងនេះយកពីគ្រូចាស់ចាស់របស់យើងហ្នឹងទៅគាត់គ្រូធំហ្នឹងទៅយើងក៏រំលឹកមកវិញមកសពបញ្ជាក់ឲ្យឃើញថាគេមរតកជាតិដែលយើងបង្ហាញថាអ្វីដែលជារបស់យើងបាទជារបស់យើងប្រកបអាគេដដើមយកទៅបាត់ហើយចាប់ដើមឯណាមកបាកាច់បាកិនឯណាអញ្ចឹងចាងឯណាអាគេមិនទាន់ដដើមទេដូចជាមិនទាន់មិនទាន់រូទេដល់គេចំណុចនេះបាទដល់គេដដើមចាប់ដើមថាគេនឹងឯណាណីទៀតមកតែចេញមកតែពីតែពីហើយចឹងសូមជួយអតិរិយទាំងអស់គ្នាដែរបាទអតិរិយទាំងអស់គ្នាបាទឥឡូវយើងទស្សនាជាលក្ខណៈយើងចេះទេណាបាទជាស្រ័យបងបាទទឹកទី1មៃរណៈកាត់ក្តីនាំមកជូនដល់គូបូតាបច្ចេកវិទ្យាកសិកម្មថ្មីដើម្បីអនាគតបាទចូលដល់គូពិសេសទី3ហើយគូនេះហើយគឺគូនេះគឺគូរងគូឯងហើយបាទក៏គូពិសេសដែរបាទគូឯងគូទី4ឈឿនឆៃដែនជាមួយនឹងមនប្រមាញប៉ុន្តែគូទី3នេះក៏មហាពិសេសដែរបាទពេជ្របុណ្យសិទ្ធនេះមិនលេងសើចទេពេជ្របុណ្យសិទ្ធនេះល្អណាស់បាទរលកក្រោយសម្បត្តិអ្នករលោកក្រោយបាទប៉ះអ្នករលោកមុនបាទប្រាពីក្លារលោកមុនវាបោកច្រាំងណាបាទមុខច្រាំងអារលោកក្រោយមកក៏បុកអារលោកក្រោយដូចដែរតាមមិនត្រូវទេបាទតាមទឹកដៃបាទសង្កាត់ការកំពឹងពេងបបិសោតបង្គោលគ្រីវមនវិរម63ប្រគួតបាទពេជ្របុណ្យសិទ្ធក៏63ប្រគួតដែរបាទមិនតែប្រមាណទេឆ្វេងចលោសិនរបស់ភិរមបាទមនវិរមតាំងគុំដែរដើរចូលមួយដៃឆ្វេងអរដែលងើបឡើងវាយទៀតមួយស្ដាមរបស់មនវិរមបាទពេជ្របុណ្យសិទ្ធដើរចូលចលោដៃទល់គ្នាបោះជើងឬក៏បោះដៃមួយជើងក្រោមរបស់មនវិរមបាទពេជ្របុណ្យសិទ្ធតាំងគុំល្អណាស់មួយជើងឆ្វេងក្រោមអត់អីបាទក្ហមលប់ឆ្នះឃីវត្រឡប់ឆ្លះម្ដងស្មាម្ដងហ្នឹងហើយបាទចូលទៅទៀតបាទតាំងគុំល្អណាស់ក្ហមនេះអានេះគេហៅថាវិជ្ជករនៃការប្រកួតបាទបាទដាក់ចូលអោជួបបោះជង្គង់ស្ដាំមួយសែនបោះជង្គង់ស្ដាំមួយទៀតសែនក្ហមជង្គង់ខៀវក៏ហោក៏សងមកវិញបោះក្ហមបាទអីញញឹមល្អទេមនភិរមនេះណាបាទកីឡាករគេថាមុខកំកាចពេកបាទបាទហើយក៏មុខកំស្លូតពេកបាទបាទគេវាយត្រូវក៏ញញឹមបារាគេវាយសឡប់ងើមកសុំញញឹមទៀតបាទគេហៅថាញញឹមញញឹមចាំមានវិន័យរត់ពលូអញ្ចឹងវាយសឡប់5ធ្នាងើបឡើងមកញញឹមទៀតចង់គេវាយរត់ពលូបាទដៃក៏រត់ពលូដែរញញឹមហេរត់ពលូអត់ខ្វល់ទេបាទឡើងបាត់មុខឆឹងហ៎បាត់ឆឹងណែខ្ញុំមកពុកណែអាយ៉ាជើងស្ដាប់វិរមហើយជាឡាគីឡូខ្លាំងមកដល់រត់ពលូចប់ទឹកទី1ទឹកទី1អ្នកឲ្យទឹកចេញក្រៅគូពិសេសទី3ទឹកទី2បាទទឹកទី2ដែរបាទ DJ អើយ DJ បាទយ៉ាងណាក៏សូមជម្រាបជូនពីគូបតាថ្ងៃនេះគូបតាមានប្រូម៉ូសិនពិសេសផ្ដល់ជូនដល់បងប្អូនកសិករគូបតាចិត្តល្អជួយកសិករបង់រំលោះតាមរយៈក្រុមហ៊ុនគូបតា Leasing Cambodia ហៅកាត់ថា KLC បាទពេលទិញត្រាក់ទ័រគូបតាតាមរយៈក្រុមហ៊ុនគូបតា Leasing Cambodia KLC នឹងទទួលបានសិទ្ធដោយមិនចាំបាច់បង់ប្រាក់រហូតដល់ទៅ5ខែនោះបាទសរុបជាទឹកប្រាក់រហូតដល់ទៅ1200ដុល្លារដោយគណនាពីទិញត្រាក់ទ័រគូបតាស៊េរី M6040 ជាមួយលក្ខខណ្ឌនៃការបង់រំលោះ6ខែម្ដងនិងមានប្រាក់បង់មុន 30% តែប៉ុណ្ណោះអតិថិជនអាចទទួលប្រូម៉ូសិនពិសេសនេះចាប់ពីថ្ងៃនេះរហូតដល់ថ្ងៃទី31ខែកក្កដាឆ្នាំ2020សម្រាប់ត្រាក់ទ័រគូបតាស៊េរីផ្សេងទៀតអាចធ្វើការសាកសួរព័ត៌មានលម្អិតបាននៅតាមភ្នាក់ងារចែកចាយដែលនៅជិតផ្ទះរបស់លោកអ្នកគូបូតាបច្ចេកវិទ្យាកសិកម្មថ្មីដើម្បីអនាគតគូបូតាខ្លាំងពេញកម្លាំងទស្សនិកជនទស្សនាជាបន្តទៀតទឹកទី2ពេលវេលាក៏នៅវិញឆ្ងាយដែរពេជ្របុណ្យសិទ្ធជាមួយនឹងមនវិរមទស្សនិកជនស្គាល់ច្បាស់ណាស់ថាពេជ្របុណ្យសិទ្ធបាទជាកីឡាករសបាក្រោយកំពុងតែមានសន្ទុះបាទទៅមុខហើយហើយការប្រកួតរបស់គេតាពីនេះក៏ធ្លាប់ជួបគ្នាហើយបុណ្យសិទ្ធគេធ្លាប់ឈ្នះមនភិរមដល់បន្ទុកនិងស្មារបន្ទុកម្ដង
อะไรนี่ชุบพนิจเลือกทิ้งไปแบบชุบปีประกุดมดมันดังเนินนาได้บ่าส่องเบียมเซยเยอะมันดังเร่อะไรได้ป่ามาดองเดือดจะเมื่อตามอดไปร่มอายงชนะปิดมาสัตมานอดมอดไปร่มโลกบ่าโลกมุนบ่าไอ้กะฮะตาจึงจ้านะแต่ซาวมอดไปร่มคือตะโลหะปูนนี่คือเทตะมองบ่าดื้อดาปิดมาสัตนี่โจกระดับใดไปบุญใดซอยพองไอพองเนื้อตามอดไปร่มสัญว่าซอยตัวตัวสวากุมบาสะโพนเอสะโพนมาเจเนี่ยอยู่สกอร์คนนี้ก่อนนะมอนไปร่วมเก็บประกุดจราจึงแม้จราจึงไอ้หกสบายประกุดสมาคนนี้ติดอายุเตจีมอนไปร่วมอายุเตจีงปงกระจังชงเอาแล้วเนี่ยมอนไปร่วมมาไปมวยชนะไม่บนสัตว์ไปปีชนะไหมบ่าก่อนนะดังแต่มอนไปร่วมไวอยู่อ้อยบ่ามอนไปร่วมเรียบส่วนเลียประวัติเดียดจะกุ้งสนามระบบบนสัตว์จะกุ้งสนามมวยเดือดตัวสนิทกับชนแต่สาวนะบ่าสาวสาวบังกุลกระห้องนั่งเดินควายบังกุลครูสะอาดบ่าขยมกระทาสะอาดได้ควายบังกุลครูเนียงสุดาสาวกาเนี่ยคือมันได้คืนกลากรนายมาทวายได้บ่านี่คือจิกาควายบังกุลครูดอกปีเซเป็นซาได้ก่อนลำเลิงปีครูทมจ้าจ้าโยมาทวายดับใบจูนตัวสนิทกับชนได้ตัวสนามตัวแล้วก็เจาะตัวตัวก็โดยจิตตัวสนากระดองเพลบาอ่อยบางรบลู่ประมวยคายแต่มาดองและขั้นในกับบองรบลู่ประมวยคายมาดองหนึ่งเบียนบาทประบองมุนสามสปีโรยบาปอร์มินมาท้ายแต่การแผลงี้ใจใจคู่บทตาตูจังปฏิบาดเลยนี่ยิงมาตามนานการประคุณมือเนี่ยบาดบองหนึ่งเนี่ยชิบามเฟอร์โอ้ยบาเนี่ยมาได้เนี่ยมาได้ตุกกูมีอนาคตพองเปียกลักกูมันจ้องกูมาแดงใช่นะอันนี้กิฮาราเซเว่นเพ็กบาเพ็กก็มาอันแต่นะจังมันทากะราโอเคสมัยโควิดมันออกมาเยอะบ้าบ้ายุบเหมือนคนบ้าเมื่อปั่นงอปลาอืมบ้าตัวอันจัดขาดอยู่บ้าขาดอยู่บ้าขาดอยู่ยุบเหมือนคนบ้ากะราโอเคตอนใส่บกดับโป่งดูสลับตะเตี้ยลงมาบ้าอัดอยู่เวลาปั่นเก็บปัญญาไปรถฟังตั้งแต่ขู่ธนาจราจรบกอาเกตามเลยอัดดังไอ้ดูเตี้ยเด็กดูเตี้ยเอ้ยบ้านะบ้าแล้วยังมาตัวสนากระดับได้โดยขี้บ้าจะกุ้งบ่ากูไอ้กระบอกเยอะใครนี่ชื่นใช้ได้หนึ่งมอนปรมาบอกโอนยังสู้ในโครงเฟซบุ๊กก็ได้สมชลอยอ่ะยะไม่จ่ายอันยากระดาษสมทีซะเนี่ยเอาได้เรื่อยไว้ต่อที่ไปรอยตนะบ่าเมื่อเธอรอได้ปีนี้ดิบุยกระดับได้บกกระหอบจุกุ้งกระหอบห่อจมูกเทียดจุกุ้งสนามคิวกัดจึงกระหอบมาได้จะเรียกจุกุ้งมวยเทียดบ่าไอ้โยบบายสันฮะบองบองโอนยืงเนี่ยก็สไลด์เนี่ยโด่งตึกแคทก็กงเป็นชนะกาประคุณประดานประดองประดองตาโจเดียดออบกัดเครียบอกจะกุ้งเคียวกัดจึงกรอมจะกุ้งมวยเทียดบายใจฉันตาโจลตาชวีกัดจึงสนามมาโคคิวกัดชื่อสนามออกจอบโดยครีปอจกุ้งคู่ชื่อกระดับใดออกจอบกัดครีมวยยึดเบาเตือนใส่ผัวปอจกุ้งมวยไม่ใช่กัดครีสันปอจกุ้งมวยยึดมาตัวใบสันในยากระดับสามสัมชิงวินาทีจงตักอีใบจึงสนามมาโคเคียวมอนไปร่มมุ่ยจึงช่วยมอนไปร่มมาโคเคียวบ้ามาโคกระห้องนี่จะกุ้งหอกล้อนะบ้าปัตตาห่ออัดปัตรื้อห่ออัดตรื้อโคดาวจึงสนามมาโคกระห้องกัดจึงกรอมบ้าอันนี้กี่ห่าระกับโคเลยโจเรียดมุ่ยจึงสนามมาโคกระห้องจับเอาจอบเกลี้ยปอจะกุ้งจอบเตกจับตักที่ใบไปตักที่บุญบ้านตุสเนกชนจิตติเมตรัยตักที่บุญนะฮะระเวียงกลากรมังกรกระหอบปิดบนสัตว์ชมวยนมอนเพรมบ้านสมัติเพียบการประกวดนั่นคือในประดามประซองกันเลยเด้อไอ้กำลังนั่นคือในปิงโดยกันเนี่ยอัตวันทอยเด้อระปิดบนสัตว์ชอจัดชมวยนมอนเพรมจังกับปวดตักบ้านปิดบนสัตว์นี่บ่ไวจะมวยนั่งจีชัยลี่บ้าน
ดี๋ยวจะสัปดาห์มุนว่าโอ้ล่อเมื่อนะบ่าเนี่ยสายตะมองบ่าไก่ตัวไก่เมาก็ดับได้ตัวก็ดับได้เมาแล้วไปจะบ่อยมอนกระร่มโดยประบาดใจแน่มอนกระร่มยังปูเชียงมอนกระร่มนี่ไก่แน่ไก่จะกุ้งไก่จะกุ้งบ่าโจมเสือจ่อแน่แล้วในตามไปเป็นมาสนตามกระดับใดไปช่วยสนามจักรุงมาโอ้ยมาเป็นจักรุงซองไปรุมจักรุงซองไปเรียบพรุมต่อการประกวดนี่ตรวจช่วยนะมองมาไปรุมตรวจจึงกรามซองปีเป็นบนสกลาของมังกรกระหอมเนี่ยมาปีสกบันนันขัดบัดดมองมาไอ้มาไปรุมนี่เนี่ยปิงสมามาเนี่ยชาวบ้านปื้มมาไปรุมเนี่ยปิงมามวยมวยเดี๋ยวช่วยเดี๋ยวมามอดไปรุมเบิดบนสัตว์โจหะไว้สนามมวยจะกงเพริมจะกงบนสัตว์จับกับปงแต่โรสนิดมาหยากระดาษใส่ใจนะไอ้บ่ใบไอ้ต่อกาประกวดเด็ดลูกช่วยนะบ่เพริมช่วยมาได้นะบ่บนสัตว์จังเซอร์ช่วยมวยเด็ดเพริมมาเนื้อแต่ดื้อเศร้าจากบนสัตว์อีไม่นี่บนสัตว์ตามตอดคราวดื้อดื้อเรื่องสงสัยนะจะกงกระบอกบนสัตว์อุ้ยดอกตีมกกระบอกมอนเพริมไม่เปลี่ยนไอ้จุกงตัวสั้นอัดสูเลยปลเลยไงจุกงมาไปรวมสองเว้นบนสัตว์จุกงยากระดาจับเตอร์หดจับบอมใบใหญ่บ้ามุ้ยช่วยไก่หอบบกมนุษย์มุ้ยจุกงจุกงสองอะไรนี่จุกงใจกลายสองเวียนโอ้ยกระบาบกช่วยนั่งโอ้ยอัดไอเตะบกช่วยนั่งบ้าลายยากระดาถุงดาประตูบ้าโอ้ยบ่าสหายเมนเจตุปตัวนั่นนะญากระดาษจับตัวก็ไปทะเลมังกรอมนั่งบ่าจอมญากระดาษเนี่ยดับประตูบ่าจ่ายกรอบดับประตูลาวซินานจะกงเดือดบอมอมเดรมเดือดตัวสนิทกิจจุนญารูปเพียมเนื้อจูนบอมโอนตะบอลกายพอฟองมานะกายพอรทีมรทีปีกายพอมันดังท่าเพียงอัดเต้บอมโอยืดแต่ลือท่าตะเจ้านะแล้วน้องตะเจ้าไปย่อยบ่าไก่โพไข่นี่แกหาตาไข่บัวซาพองนะบ่าชอลสมบทพองชอลละกะทอมมาจีดเปรย์ปรักษาพองนะบ่าโอ้เนี่ยไก่โพยืมยิ่งยิ่งยิ่งนักเตี้ยนะนักเตี้ยนะนักเตี้ยแกทานจำมวนทอมทอมไม้จำมายืนเตยนะบ่าบ่าเริ่มจองหกบัวได้จองเตยเตยสตูเตยเลยตูเตยเนี่ยไก่โพโอ้หลังยีลาเตยสพิบเนี่ยสัตย์จ้ามวนสมบทอ่ะบ่าแกชนีสัตย์ซ้อมลูกประเทียนเนียงสิบธาลูกจูจัดไก่โพกูเสด็จไปตักติพรำจิตตักได้ปลอดตักได้ปลอดให้จะมือกาประกวดยืนในขนมซองเวียนนี้ยังไม่ตะวิ่งพรำตักสำหรับไอ้กระชันแต่ลื่นเนี่ยนะหรือก็ดูดโป๊กบ่าวองกาประกวดยังไม่ดาโจ้เชื่อมังคุดกระห้องตามสำรกตั้งคมดาโจ้ไอ้ย้อยสายช่วยแทะจึงช่วยมังคุดกระห้องก้นดับได้มังคุดเขี้ยวไปร่มจึงสนามมังคุดกระห้องมาตักนี่ไฟไม่รู้เนี่ยดาดาไม่ตบาดปะอ่อนหน้าเลยอ่ะจำตาสายจุ่มไม่ลูกนะไปเอาสิบวันลุตอนกี้มาจึงดักงานรู้ไหนโอ้ยเบอร์สไนบอลสไนนะไอ้แต่มาหนังไปชีบรถมองใบตอนจะสาวหายนะหอแทะกิ๊ดดักงานรู้ไหนตุกกระไดข้างวินามบ้ากระไดก็หายเลยมัดมาได้สลบดักงานเราโอ้ยเลยจะมาดิบ้าดังจะใส่ได้เชื่อสดับเตยกี่หาทาเบียบังคอเพียบหรือยี่หรือไงแมนจะปูจนมากระดับโตยังไงอะไรตัวสดาการประกวดที่กระดับได้ประกวดกระห้องตามโจดบอกจะกุ้งเขียวบ้าคลั่งคลั่งเลยสองเบียดเนี่ยมันจำได้อะไอ้ยุ้ยบอกดูเส้นใบรัตนาไอ้ไว้ประทับบ้าบอกโอนเนี่ยบัตรบองยังเหมือนดังแต่บานเพียงกรอบกรอนดีนะบัตรบองเปรย์แวงกับปงจามยื่นใบจะหาอากาศสถิตเพียงไอ้บ้าบรอกาสกอบปังเลือเพียงยังไงลูกพนันดาบ้าดาโจเรียดมุ่ยจึงช่วยมาโกกระห้องบ้ากระห้องเตะมุ่ยได้วัดมาได้สนามฉันมุ่ยจึงมาโกคิ้วสองมาวิ่งสนามลูกคิ้วเดือดสองสนามมาโกหอคิ้วบ้าไฟบ้านี้รอได้แล้วไฟปรำตึกปิ้งมาเลยบ้าปรำตึกปิ้งกูอันนี้เนี่ยแช่ไฟเนี่ยแช่ไม่ได้บ้าสันเนี่ยแช่ไฟเนี่ยยิงสื้ออ่ะอาสลับลับอ้อยมอดไปรบมีบอมโอนยังกับมันสุกชมชรานาธาไงนะบันไทยมาไว้เว้งดีเจลุนยมก็มันตอนเฮียนชาวได้อันนี้โยงจะตามสถานเพียบพรมแดนได้อานญาตไอเจงโจลสันนะบ้าอย่างดังไอสเพียบโควิดเบียมันตอน
รลุจังปีไปพบโลกนิตวันอ้อที่จังทัดในขนมกาปรงประหยัดตู้แจงไปพบโลกได้แล้วมวยได้สนามมวยได้พกายมวยไปรุมจับเกลี้ยเส้นจะกุ้งคิวอาได้เงือบหลังสาวเจ็ดมันตีเดียดจ้องตึกไว้มาต่อบ้าสวาหับน้ำมันกูกระหอบนี่มวยได้ช่วยกายเกลี้ยบอกจะกุ้งตามไว้นี่จะกุ้งหอสนามมวยจะกุ้งหอสนามเด้เด้เด้โอ้ยดูกระปุกเคยดิสองบาทมวยได้มาดองปีเคยสาวบุญโอ้ยเจ็ดมาใหญ่รำจะกุ้งห้าใบใหม่อุ้ยรำปีรำใบสายแมนมาเปิดบนสัตว์บัดกุ้งกุ้งจะกุ้งห้าเติมจะกุ้งห้าหนึ่งบ่บ่าจะกุ้งห้องนี้จำบานจะจำบานกาปีทางไหนเติมมุ่นบ่าเออเตือนนะคิดว่าจะกุ้งห้องไม่เติมได้แมนเติมตัวเสน่ห์กระจนบ่าบ่าดูปุกบ่ามาสลับจองตะตีปรามบ่าจะกุ้งห่อในจำอัตตมุนคือยามแคมราบ่าบ่ายามแคมราบ่จังได้บ่าชเวงเต๋อลิทะเลชเวงมีนจมโฮสนามเตอร์มูดิปปิงบ่าวิ่งได้บ่าวดัดพังงารอบดับนี่ปิงแต่พองโดยขณีจมโฮปิงมองมาจะกุ้งนี่คือบ่าทุนนะกบัดนี่คือบ่านี่กระดาดำตรงโอ้ยปิงบนสัตว์นี่คือข้ากับปูบอกกี้เตรียมจังจังจะกุ้งห่อเต๋อดูบ่าได้มือนี่จะกงหอนั่งเลี้ยงสารบาร์ด้วยนะโจดามตรงปุ่งมาดังอาสลับไปชาวประเทศดังบ้านตัวเก่าไปทำเป็นกรุ๊ปเป็ดอะบ้าถ้าจะมีในกรุ๊ปเป็ดแต่ตื่นบังกุลกระห้องบังกุลกระห้องเบิกบุญเสร็จเบิกบุญเสร็จชิเนะเกล้ากอบังกุลคิวดาวเกล้ากอบังกุลคิวมอนพิรุมสลับนักนงตักตีปรำ